హాయ్ ఫ్రెండ్స్, యూఆర్ వాచింగ్ కేఎస్కే టెక్ ఇన్ తెలుగు. సో ఈరోజు మనము ఈ ట్రైపాడ్స్ ఒకటి సెల్ఫీ స్టిక్ ఉంది, ప్లస్ ఇది ఒకటి మినీ ట్రైపాడ్, ప్లస్ ఇంకో చాలా పెద్ద ట్రైపాడ్ అమెజాన్లో బుక్ చేశాను. సో ఈరోజు ఇది రేపు నేను అన్బాక్స్ చేస్తాను. ఈరోజు ఈ రెండు సెల్ఫీ స్టిక్ ప్లస్ మినీ ట్రైపాడ్ ఒకటి మనం అన్బాక్స్ చేసాం. సో దీన్ని ఆల్రెడీ నేను ఓపెన్ చేసేసాను. ఇది ఇలా ఉంటుంది. ప్యాక్ ఓపెన్ ఆల్రెడీ నేను చేశాను కాబట్టి మీకు ఇది ఎలా ఉంది ఏంటి అనేది నేను చూస్తాను. దీని కంపెనీ వచ్చేసి యూన్తీఫ్ అని కంపెనీ ఉంది. సో ఇది అమెజాన్లో నాకు 350 సంథింగ్ 380 సంథింగ్ ఎంత ఇది పర్చేస్ చేస్తాను. ప్లస్ ఇది అమెజాన్లో 1500కి అవైలబుల్లో ఉంది. ఇది సెల్ఫీ స్టిక్స్, సేమ్ కంపెనీ. దీని మోడల్ YT1288 సెల్ఫీ పిక్చర్ మౌంట్ ప్యాడ్ అని ఉంది ఫర్ మొబైల్స్. సో ఇది ఆల్రెడీ నేను ఓపెన్ చేస్తాను. సో ఇది మీకు చూస్తాను ఇప్పుడు. సో ఇది ఇలా ఉంటుంది. మామూలుగా కంటెంట్ ఇలా ఉంది. సో ఇది స్టాండ్, బేసిక్గా ఇది స్టాండ్లా యూజ్ అవుతుంది. ప్లస్ ఇంకా ఇదేంటంటే ఇది బటన్ ఉంది, ఇలా ట్రైపాడ్ యాంగిల్ సెట్ చేసుకోవడానికి. మినీ ట్రైపాడ్ కాబట్టి ఇది చిన్న కెమెరా మీరు ఏదైనా పెట్టి యూజ్ చేసుకోవచ్చు. సో ఇలా ఉంది. సో ఇది మనం ఇలా మొబైల్ పెట్టేసి ఎలా అయినా యూజ్ చేసుకోవచ్చు. ప్లస్ దీని ప్లస్ పాయింట్ ఏంటంటే దీన్ని సెల్ఫీ స్టిక్ని కూడా ట్రైపాడ్లో యూజ్ చేసేలా ఉందన్నమాట ఇది. సో మనం ఇది పక్కన పెట్టేసాం. సో ఇప్పుడు ఈ సెల్ఫీ స్టిక్ అనేది మనం అన్బాక్స్ చేసాం. సెల్ఫీ స్టిక్ అనేది అన్బాక్స్ చేసాం. ఓపెన్ చేయగానే మొబైల్ హోల్డర్ వచ్చింది. సెల్ఫీ స్టిక్ చాలా సెల్ఫీ స్టిక్ ఇది నాకు ఎందుకు నచ్చిందంటే సెల్ఫీ స్టిక్ ఇది ట్రైపాడ్లో యూజ్ అవుతుంది నాకు. సో ఇది మీకు ఎలా అనేది నేను తర్వాత చూస్తాను. సో ఫస్ట్ దీనికి వచ్చేసి ఫ్లాష్ ఆన్ బటన్ ఉంది, కెమెరా బటన్, ప్లస్ అండ్ మైనస్ బటన్ ఉంది. సో ఇది ఇలా రిమోట్ కంట్రోల్తో వస్తుంది, చిన్న రిమోట్ కంట్రోల్తో వస్తుంది. మీరు ఇది సెల్ఫీ స్టిక్ ఇలా ట్రైపాడ్లో పెట్టేసి దూరంగా ఉండి కూడా మీరు ఇది బటన్ అనేది ఇలా ప్రెస్ చేస్తే ఫొటోస్ అనేసి వస్తుంది అన్నమాట. సో ఇది ఓకే, దీంట్లో పవర్ ఉంది. సో ఇది ఎలా యూజ్ అవుతుంది అనేది మీకు మరొక వీడియోలో నేను అనేది మీకు చూపిస్తాను. సో ఇది ఇలా ఉంటుంది. ఇది అరౌండ్ సంథింగ్ ఒక 3 to 4 feet వరకు సెల్ఫీ స్టిక్లా యూజ్ అవుతుంది. మీకు చాలా చాలా పెద్దగా ఉంది సెల్ఫీ స్టిక్, మీరు చూడవచ్చు. అరౌండ్ మీకు చాలా 4 feet అలా ఉంటుంది. మినిమం ఇది 12 inches 1 feet, ఇది సెకండ్ ఫీట్, ఇది థర్డ్ ఫీట్. సో ఇది 3 feet ప్లస్ కింద బటన్స్ దగ్గర ఇది ఒక 1 feet అలా ఉంది. సో ఇది అనేది మనం అన్బాక్స్ చేస్తాం. సో దీని స్పెసిఫికేషన్స్ ఏంటంటే మీకు ఎక్కువగా ఏం చేయాల్సిన అవసరం లేదు. ఇది ఇలా పెట్టేసి దీనికి మీరు ఇలా సెట్ చేసి ఇది రోలింగ్ చేయాలంటే మీకు ఈజీగా ఫిట్ అయిపోతుంది. ఇది రోల్ చేస్తుంటే ఇది అనేది మీకు ఈజీగా టైట్ అనేది అయిపోతుంది. ఇలా చేస్తే టైట్ అవుతుంది. ప్లస్ ఇది ఏంటంటే మీరు యాంగిల్ చేంజ్ చేసుకోవచ్చు. ఎలా అంటే అలా ఇష్టపూర్తిగా ఎలా అంటే అలా యాంగిల్ చేంజ్ చేసుకోవచ్చు. ఇలా
ఇది సెల్ఫీ స్టిక్. యాంగిల్ చేంజ్ ఇలా మీరు చేసుకోవచ్చు ఈజీగా. ఇలా యాంగిల్ చేంజ్ చేసుకోవచ్చు. ఇలా ఉంటుంది. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.